還細个時節就輒輒聽著阿婆咧聽山歌，用一台細細个拉吉歐。𠊎咧寫歌曲个時節，輒輒會用著𠊎頭擺講个鑼鼓語言，用到自家這下个創作底肚啊，就會有無共樣个生命。 有一首恬靜恬靜去到福背風。 好幾年前寫一條歌安到《柚仔花》，《柚仔花》這條歌曲其實係寫分媽媽。老屋伙房脣項有一頭柚仔樹，媽媽會用柚仔个葉打个客家菜包。暗晡係打開門，就會鼻著柚仔花个清香。當簡單一隻味緒，就會記得一生人。寫完𠊎自家个歌曲以後，會有一種山裡个空氣。離開屋下差毋多到這下也15、16年了，定定仔發現著自家故鄉个山水，不管去到哪位，去到幾遠个地方，該兜東西全部都在自家身體裡肚，就會喊𠊎轉屋下。 感受台三線上的質樸美學。